ด่วนตอนนี้ วงหมอลำน้องใหม่อลังการโชว์ บ่สนว่าไผสิลาลงไป จัดหนักจัดเต็ม มื้อปิดฤดูกาล พร้อมเปิดโตพระเอกใหม่ 30 พฤษภาคมนี้ สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันเช้านี้เป็นคลิปแรก คลิปทำอิด กะสร้างกระแสความฮือฮาขึ้นมาทันที วงหมอลำน้องใหม่หากะเปิดมาได้หนึ่งฤดูกาล ผ่านมานี่ก็ถือว่าการงานกะบ่ธรรมดา ถ้าเทียบใส่วงอื่นที่เปิดมาก่อนหน้านี้หลายปี ก็แสดงว่าอลังการโชว์นี่ก็ค่อนข้างว่าดีกว่า คักกว่า งานหลายกว่าวงเหล่านั้นด้วยซ้ำไป ด้วยผลงานอันยิ่งใหญ่ของบอสนก บอสนุ ด้วยมีวงหนึ่งก็คือเสียงวิหค เป็นตัวขับเคลื่อน เป็นตัวประกาศศักดาให้เจ้าการเจ้างานว่าอลังการโชว์ไปรอด เฮ็ดได้ คือเสียงวิหคแน่นอน ตลอดหนึ่งฤดูกาลใกล้จะสิ้นสุดลงแล้ว มีวันที่นัดหมายที่จะปิดฤดูกาล นั่นก็คือวันที่ 30 เดือน 5 นี้เนาะ แต่ว่าก่อนจะปิดฤดูกาลนี่นะ ก็มีหลายเรื่องหลายราว เห็นทั้งบอสนุออกมาโพสต์เคลื่อนไหวเป็นในๆ ลักษณะ อาจจะได้ไล่บางคนออก บางคนก็อาจจะลาลงด้วยตนเอง กันต่างๆ นานา แล้วก็มีให้เห็นประจักษ์ตาแล้ว บางคนก็ครอบก็ลา ยังบ่ทันปิดฤดูกาล ครอบลาไปก่อน และบ่ฮู้ว่าคนที่ครอบลาลงก่อนนั้น เขาจะมาขึ้นคอนเสิร์ตปิดฤดูกาลหรือบ่ ก็มาขึ้นได้ เพราะว่าทั้งบอสนุก็บ่ได้ห้ามเด้ ลาลงตอนนี้ได้เป็นการดี ลาลงล่วงหน้า เฮาจะได้หาคนใหม่มาแทน แต่คนที่ลาลงยังบ่ทันฮอดมื้อปิดฤดูกาล ก็สามารถอยู่ได้ แสดงได้จนปิดฤดูกาลแล้วจึงแยกย้ายกันไป ความหมายของบอสนุเนาะ เมื่อบ่กี่เท่าใดชั่วโมงที่ผ่านมานี่ ทั้งเพจหลักของหมอลำอลังการโชว์ก็มาโพสต์สั้นๆ ว่า เสริมทัพอีกหนึ่งคน พระเอกใหญ่ในตำนาน ผู้ที่สร้างผลงานมานับบ่ถ้วน 30 พฤษภาคมนี้เปิดโตอย่างเป็นทางการ พร้อมคอนเสิร์ตปิดฤดูกาลอย่างยิ่งใหญ่ ที่งานบุญบั้งไฟหนองหาน จังหวัดอุดรธานี หมอลำอลังการโชว์ยินดีต้อนรับ พร้อมกับเอารูปนี้มา พวกเจ้าเคยเห็นผู้ใดใส่ชุดเพชร ใส่หมวกเพชร ในคุณลักษณะแบบนี้บ่ ถ้าผู้ใดติดตามวงหมอลำก็คงจะพอเดาออก แต่ว่าข้อยขอตอบเลยว่าข้อยเดาบ่ออกว่าเป็นศิลปินพระเอกคนใดเนาะท่านผู้ชมเนาะ ก็คือหลายคนก็ตั้งคำถาม อ้าว ปิดฤดูกาลคือไปแสดงอยู่งานบั้งไฟ คือว่าบ่ตั้งปิดฤดูกาลแบบคักแน่ เฮ็ดเป็นงาน เขาเอิ้นว่างานหยังเกาะ ลักษณะคืองานยิ่งใหญ่ระดับอำเภอเลยเด้ คือเสียงวิหควงใหญ่ก็ได้จัดแบบนี้ทุกๆ ปี สาวน้อยเพชรบ้านแพงก็ได้เฮ็ดแบบนี้ทุกๆ ปี คือจัดแบบยิ่งใหญ่ ขายบัตรจองตั๋วใส่สำนักงานตนเองเลยสินะ สรุปแบบให้คนอยู่ในอำเภอตัวเองได้ชื่นได้ชม ได้สนุกสนานซะนะ แต่อันนี้เป็นหมอลำวงน้องใหม่เนาะ วงน้องใหม่หากะขึ้นมา การงานกะคงบ่หลาย ก็เลยบ่อยากเฮ็ดแบบนั้น ก็อาศัยที่มื้อสุดท้าย งานสุดท้ายของเจ้าภาพจ้าง ก็ถือเอางานนั้นเป็นงานปิดฤดูกาลไปในโตเนาะ การเปิดพระเอกคนใหม่มาแทนที่พระเอกที่จากไป ท่านผู้ชม FC แฟนคลับ ก็ถือว่าเป็นนิมิตใหม่สำหรับบอสนุ บอสนก เว้าตามซื่อว่าเครือข่ายของวงเสียงวิหค มีแต่คนอยากเข้า บ่ค่อยมีคนอยากออก ลงไปปุ๊บเนาะ เพียงแต่เขาฮู้ว่าวงเสียงวิหคหรืออลังการโชว์ลงไปคนหนึ่งน่ะ คนจะติดต่อมาขออยู่นำเป็น 10 เป็น 20 คนแล้ว ไผมาอยู่นี่ก็ส่ำได้ตกถังข้าวสาร มีหลายสิ่งหลายอย่าง นอกจากงานหลายแล้วเงินก็หลาย แล้วก็บริหารเป็นกันเอง เว้านัวหัวม่วน โดยเฉพาะกำนันแพ จากที่เป็นหัวหน้าเพิ่นกลายเป็นลูกน้องเพิ่น ครัวอยู่ครัวกิน โอ้ย เฮ็ดทุกสมปิหมดทุกอย่าง แต่ว่าเพิ่นเป็นหัวหน้าวงสองเด้เนาะ และซ้ำบ่หนำยังบอสนุ บอสนกแฮงใจดีกว่านั้น คันว่ากำนันแพเฮ็ดดีกว่านั้นแล้ว บอสนก บอสนุแฮงเฮ็ดคักกว่านั้น สามคนเป็นหัวเรือใหญ่ เป็นเสาหลัก มันก็จะเฮ็ดให้อลังการโชว์ไต่เต้า ไต่เต้าขึ้นมาโด่งมาดัง คือกันกับวงหมอลำเสียงวิหคนี่แหละ บ่เกินอีกปี 2 ปีนี่ท่านผู้ชมเนาะ เอา หลังจากที่อลังการโชว์เพิ่น โอ้ย เดี๋ยวไปฟังคำคิดคำเห็น FC แฟนคลับ หลังจากที่เห็นอลังการโชว์มูฟออนอย่างไววาเนาะ คอมเมนต์นี่ก็บอกว่า มี ว่าซั่น งานดีคักๆ ว่าซั่นเด้ ผู้ต่อมามาคอมเมนต์ว่า รอชมจ้า บัตรหน้างานราคาเท่าไหร่ นี่มีบางคนอยากไปเบิ่งเลยเด้ พี่หมีงานดี ว่าซั่น คนนี้เดาเลยเด้ ใครน้อ ว่าซั่น ผู้ต่อมาก็บอกว่า อาจารย์อ้วน โลงเลง ว่าซั่น อ้าว ไอออนเด้ ว่าซั่นเด้ ปังๆ จ้า คนนี้บอกว่า พลาดแล้ว บ่ได้กลับบุญบั้งไฟหนองหานปีนี้ หนองหานอยู่ไส สกลนครบ่ หนองหาน น่าจะแม่น หรือว่าอยู่บึงกาฬ หนองหานคือสกลนครนั่นเนาะทุกคนเนาะ เปิดโลดก็ได้ บ่จำเป็นต้องเฮ็ดแบบนี้ ว่าซั่นเด้ บางคนว่าใจฮ้อนแท้ ใจเย็น รอชมแล้วเด้อ ว่าซั่น เป็นกำลังใจให้เด้อ ว่าซั่นเด้ ป๊าดโธ่ คอมเมนต์ต่อมาก็ปังมาก ว่าซั่น ปังๆ อลังการโชว์ ว่าซั่นเด้ ก็สิปังอยู่เด้ทุกคนเอ้ย เพราะว่าภายใต้การนำพาของบอสนก บอสนุ มันคงจะบ่มีอิหยังนั่นดอก คงจะบ่มีอิหยังผิดพลาด มันต้องปังอยู่แล้ว พระเอก ชัยพรวิเศษ แม่นบ่จ้า ว่าซั่น คอมเมนต์นี่ว่า เยี่ยมเลย ว่าซั่นเด้ท่านผู้ชม อันนี้ก็คือส่วนหนึ่งของบรรดา FC แฟนคลับของอลังการโชว์ ถึงว่าจะเป็นวงหมอลำน้องใหม่ไต่ดาว หากะเปิดมาสิครบหนึ่งฤดูกาลนี้ ก็เห็นว่าหลายสิ่งหลายอย่างก็มีคุณภาพสูงกว่าบางวงซ้ำด้วยไปเนาะ แต่ว่าด้วยกลไกของวงหมอลำ ปิดฤดูกาลยามใด มันก็ต้องมีผู้อยู่ มันก็ต้องมีผู้ไปเข้ามาทดแทนกัน อันนี้คือการประกาศอย่างชัดเจน วันที่ 30 เดือน 5 ปิดฤดูกาลพร้อมบุญบั้งไฟ พร้อมเปิดตัวศิลปินพระเอกหน้าใหม่ จะมาขับเคลื่อนให้อลังการโชว์โด่งดังเปรี้ยงปัง มีกระแสไปข้างหน้าในฤดูกาลที่จะมาถึงนี้ เอา สำหรับคลิปนี้ก็ FC อลังการโชว์ FC เสียงวิหค นกพงศกร FC อ้ายๆ ก็ให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้าก็แล้วกัน สบายดี